겁니다. 다음 주 월요일부터 이 기숙사에는 중국인 유학생 450여 명이 2주간 격리됩니다. 하지만 이 학교의 중국인 유학생은 모두 3,800여 명, 10명 중 1명꼴로 격리되는 셈입니다. 학교 밖에서 지낼 나머지 인원에는 확인 전화를 돌려야 하는데 일손이 부족해 학교 측은 지자체와 자원봉사자를 모집 중입니다. 격리된 유학생을 관리하는 아르바이트 모집 공고를 본 재학생은 조심스레 걱정을 내비칩니다. 일반 학생들한테 노출이 되는 게 좀 확신이 잘 안 서는 것 같아요. 좀 의료진들이 가서 하는 것도 우려가 되는 상황인데 서울의 대학 17곳 중 15곳이 전체 기숙사실보다 중국인 유학생 수가 많아 애초에 전원 수용이 불가능하고 이마저도 강제성이 없습니다. 일부 학교에선 지방 출신 학생들에게 돈을 더 내고 다른 기숙사로 옮기라고 했다가 거센 반발에 부딪히는 등 내부 갈등도 빚었습니다. 총장님 시장의 오늘 오전에 발표한 지침처럼 어쩔 수 없는 이제는 예상보다 뛰어넘는 조치들이 선제적으로 취해져야 되지 않나 생각이 듭니다. 예, 아무래도 총선을 앞두고 있어서 정치권에서도 좀 관심을 가질 것 같고 자치단체장들도 많이 의식을 할 텐데 이 중앙정부와 또 자치단체장 이런 거 있어서 어떤 정치적 욕심을 낸다고 그래서 안 될 것 같은데 유기적 협조가 좀 필요하지 않을까요? 대단히 중요한 일도 지자체와 중앙정부와의 유기적 협조 단지 어떤 대책을 하는 데 있어가지고 뻑사가 있을 것 같아요. 그런 정치적인 이해관계가 꼭 아니더라도 말이죠. 그런 부분들을 컴퓨터가 잘 조정해 나가야 될 것 같고 아까도 이재명 지사도 이제 방송에 나올 때라고 박원순 시장도 아까 나오는데 일단 이제 그 종교 집단에 대한 그런 부분들은 좀 선제적으로 좀 공세 조치가 좀 필요하다고 봐요. 그런 건 정부적 관점에서 접근하기 전혀 아닌 부분들이죠. 그러나 대량으로 이제 집회가 이루어지고 그쪽 집단에서 확진자가 많이 나온 게 사실이니까 그런 부분들